먹으러 오는거야? 먹고 나 오는거야? 헤헤헤 이쁘나 이쁘나 귀염들 밥 먹어 삼색아 내 엄마가 죽었다 어제 고양이들 어떻게 사진이 짧은지 엄마가 가봐야되는데 가보라 삼색아 이쁘나 이쁘나 엄마 좀 봐봐 이쁘나 엄마 좀 봐봐 삼색아 연기 총기 그냥 먹고 나 오는거야? 헤헤헤 아이고 이뻐라 우리 이쁜이도 좀 찍고 우리 이쁜이 아이고 꼬끄만 또 어디갔어? 응 바코나